텐트 찢어지겠어. 자, 그럼 하고. 뭐 북극곰 같아. 일을 한 번도 같이 못했어. 랜드 혼자 택시 타고 가서 샀더라고. 이뻐. 근데 이거 뭐 21리터 되니? 주물님이 사달라고 맨날. 당연히 내어지. 이제 우린 그만 헤어져요. 히말라야 수도 있어. 너 솔트는 히말라야지. 언제 그 바닷물 말려서 소금 만들어? 아유, 히말라야 갔다 오면. 자, 재유씨, 자. 자. 야. 이거 칸이가 막 들어가. 뭐야, 요리 정체가. 한 개라고. 한 개라고. 야, 한잔 하고 그래도. 반갑습니다.
어우, 소주 쉬야겠다. 그런데 겁나 큰